ఇప్పటికైనా నా మాట విని మోహినికి నచ్చ చెప్పు. నాకు యక్షజాతికి మహేంద్రునితో పగ తెచ్చావు. నమ్మి ప్రేమించినందుకు ఆ చిన్నదాని ప్రాణాల మీదకి తీసుకొచ్చావు. నీ మాట ఆమె నిరాకరించదు. నా మాట విని దేవసభలో నాట్యం చేయించు. ధర్మప్రభువులకు ఇందులో ప్రసక్తి కూడదు. ఇది నా హృదయానికి సంబంధించిన విషయం కానీ రాత కార్యం కాదు. నా మాట మన్నిస్తుందని ఆమెకు ఇష్టం కాని పని నేను శాసించలేను. మోహిని స్వేచ్ఛాజీవి, క్షమించండి, మీ ఆజ్ఞ నేను పాలించలేను. ప్రభుశాసనాన్ని ధిక్కరిస్తున్నావా? మీరు నా ప్రభువులు కారు, దేవేంద్రుడి బంటు. కామాంతుడా, కామంతో కళ్ళు కానక ప్రభువులే ధిక్కరిస్తున్నావా? దీనికి ఫలితంగా ప్రేమంటే ఏమిటో తెలియక తుచ్చమానవుడవై భూలోకంలో జన్మించు. కుమారుడు ఏ పాపమో ఎరగడు, అనుగ్రహించి క్షమించండి. నా వల్ల కాదు. ఎందుకులో ఉన్న మహేంద్రునికి నీ నాట్యం కానుక పెట్టి ప్రేమ పిచ్చి వేడుకో. నా ప్రేమ మీకు శాపమైందా స్వామి? దేవసభకు రమ్మని మహేంద్రుని ఆజ్ఞ. పద, లేదా బలం ఉపయోగించవలసి వస్తుంది. ఇంద్రుని బలం ఇంద్రుల మీదనే. పదండి. కుబేరా, చివరకు ఒక సేవకుడి మతం మార్పించడం చేతగాక చెప్పించావా? ఇదేనా మీ చాకచక్యం? ఇలా ఎంతకాలం రాజ్యం చేస్తారు? మహేంద్ర, యక్షుడు ప్రభుధిక్కారానికి తగిన ప్రతిఫలం అనుభవించాడు. ఓహో, మోహినీదేవి గారా? పాపం, దేవసభకు రాక తప్పలేదే. ఏమైంది నీ పంతం? దక్షయజ్ఞం అయింది. ఇప్పుడు తెలుసుకున్నావా? నీ యక్షకుమారిని బలము, నీ బలము. ఈ ఇంద్రుడు చండశాసనుడు అనుకో. మీ ప్రతాపం లోక విదితమే, ప్రతి సత్సు రాక్షసుడికి తెలుసు. చాలు నీ వాచాలత. గౌరవంగా కాలికి గజ్జి కట్టు. కోడలి కాలికి గజ్జె కట్టి కొలువులో గల్లు గల్లుమనిపించే స్వామిదాసులు మీకు అలవాటేగా. కట్టండి. మోహిని, ఇది మేరకు ఇంతవరకు ఉపేక్షించాను. ఇక దయదలసం, నువ్వు నాట్యం చేసి తీరాలి. నా నాట్యం నా సొత్తు. నీ సభలో నేను నాట్యం చేయను. మంచి ముత్యాలు మాయకోడి ముందు వెదజలను. శ్రీరంగ నీతులు చాలించు. వాటి నాకు తెలుసు. ఈ నాట్యమే కాదు, నీవు నా సత్తే. 3 లోకాల్లో ప్రతి పరమాణువు నాదే, నా కోసమే. నీవు నాట్యం చేసి తీరాలి. ఇది నా శాసనం. ఈ అధికార గర్వం వర్ధిల్లవలసిందేనా? ఆడపడుచుకు అవమానం జరుగుతూ ఉంటే చూస్తూ ఊరుకుంటారు. మీకు తోడు నీడా లేరా? ఈ పరాభవమే వారికి జరిగితే మీరు హర్షిస్తారా? అధికారి ముఖ ప్రీతి కోసం అభిమానాన్ని చంపుకుంటారు, ఆత్మను కుదువు పెట్టుకుంటారు. ఒక్క ఆడదాన్ని రక్షించడానికి కొరగాని మీ అధికారాలు మీరు. మోహిని, మితిమీరిపోతున్నావు. జాగ్రత్త, మర్యాదగా నటించు, లేదా ప్రభువులు బలాత్కరిస్తారా? మీ ఆనందం కొరకు నేనే నాట్యం చేయాలని పంతమే. మీకంత ముచ్చటైతే సచీదేవుని పిలిపించి ఆడమనండి. మీ అమ్మాయి జయంతికి గజ్జె కట్టి ఆడించండి. దుర్మార్గురాల, నన్నే పరిహసిస్తున్నావా? నేనేం చేస్తానో చూడు. మహేంద్ర, శాంతింపు. మోహిని నిర్దోషి, ఏమీ తెలియని అమాయకురాలు. క్షమించండి ప్రభు. కాదు, స్వర్గమర్యాదలు ఎరుగని మానవి. మనిషి లోకంలో పడిపో. ప్రేమే ఎరుగని ప్రియునితో అడవిని పడి అల్లాడు. చావడానికైనా స్వేచ్ఛ లేని ఈ స్వర్గం కన్నా ఆ భూలోకమే మీరు. ప్రభు శాసనాన్ని ధిక్కరించరాదని మొదటనే చెప్పలేదా అమ్మా? కామాంధుల చెండ శాసనాలు ఇలా కలకాలం సాగవలసిందేనా? ఆడజాతి కష్టాలకు అంతం లేదా? కావలసింది కాక తప్పదమ్మా. నీకే కష్టాలు రాకుండా మేము కాపాడదాము. భయపడకమ్మా.
రాజా రాజా పిలుస్తుంటే పరిగెత్తుతావే నన్ను రాని. ఎన్నిసార్లు చెప్పను పిల్ల నా వెంట పడవద్దని. అందబోతోంది నన్ను పోని. మన ఇద్దరి మధ్య ఆ మంద ఎందుకు? పోనీ. సరే సరే, అది పోతే ఇక నాకేముంది? నేను లేను. ఎందుకు? నన్ను ఇలా నవిలి మినగడానికా? కాదు, సుఖ పెట్టడానికి. నీవు పోతే నా ప్రేమేం కావాలి? ప్రేమ? అదేమిటో నా దగ్గర లేదే. పోనీలే, నా దగ్గరుంది. ఇంతే దాచుకో. నీవు దోచుకుపోతున్నావుగా. చాలే, పైగా దొంగతనం కూడా కడుతున్నావు. నీ సొమ్ము ఎవరికి కావాలి? ప్రేమట ప్రేమ. ఏది? ఎక్కడుంది? ఇంత మొగాడు ఇంతేనా మరి? ఈ మాత్రం ఎరగో. అదిగో. ఏది? అదిగో. మళ్ళీ ఇక్కడికి ఎందుకు వచ్చావు? మరి ఇంకెక్కడ పోతాను? మీ ఇంటికి. అమ్మో, నా వల్ల కాదు. గడుసుదానివే, కటిక చీకట్లో లేదు గాని పగలు భయం వేస్తుంది. ఇక్కడికి ఎలా వచ్చావు? నీ అడుగుల వెంటే వచ్చాను. అయితే మా ఎలమందను సాయం తీసుకుపో. నేను పోను. ఇంతవరకు ఎక్కడున్నావని మా నాన్న అడిగితే ఏం చెప్పేది? ఎవరో పిల్లాడి పాట వింటున్నానంటే ఊరుకుంటాడా? ఇంతే తప్ప రోజు మా గుర్రెలు వింటాలా? ఆయనకు తెలియకపోతే నేను చెబుతా పదా. అమ్మయ్యో, నీవు రావడమే. ఇంకేమన్నా ఉందా? నిన్ను చూస్తే మా నాన్న భగ్గుమనడు. మనం పోవద్దు. అయితే మరి ఏం చేస్తావు? ఏం చేస్తాను? నీ పాటే వింటూ నీతో ఉంటాను. ఇద్దరం ఆడుతూ పాడుతూ హాయిగా ఉందాం. రా. నేను రాను. ఇక్కడే ఉంటాను. నన్ను ఏమాత్రాలని చూస్తున్నావే? నేను ఒప్పుకోను. మా నాన్నంటే ఏమనుకున్నావో? ఆయన పేరు వింటే పిట్టలు కూడా నీళ్లు తాగవు. నీకోసం నేను వచ్చానని తెలిస్తే బతకనిస్తాడా? పట్టి పల్లార్చి మన ఇద్దరిని చిత్రవతే చేయడు. ఇక్కడ ఉండొద్దు. లే. వేళమ్మ బిడ్డను వేరొచ్చి పారిపోమంటావా? రెక్కలు కట్టుకొని ఎక్కడో పోయి వాడదాం. రా. అడుగో, మా నాన్న వస్తున్నాడు. చూస్తే చంపేస్తాడు. పదా, పోదాం రా. నేను రాను. పదా, రా.